দুরো, শীতটা আইলে ভালা অইলো না। তো দিকে বন্ধুর দোকান, বন্ধুরে একটু মাতাইয়া যাই, ভালা আছে নি আল্লায় জানে। ভালা নি বে? ইয়া আল্লাহ, জিয়াদ ভাই, আসসালামু আলাইকুম ভাই, ভালা আছো নি? কিতা খবর? কুন দিন আইলা তে? না, 1 ঘন্টা আগে আইছি। তে শীতর অবস্থা কিতা তে ভাই? দুরো, শীতর কথা আর মাতিস না, ইবার যে শীত, ওই দেখ। জ্যাকেট খুলো কেনে বা? তোরে একটা জিনিস দেখাইয়ার, ওই দেখ, একটা, দুইটা, তিনটা, চাইরটা, পাঁচটা, আটটা আছে পিন্দা। আর পুরা শীত আইলে আমি 70-80টা পিন্দি। আসলে মিয়া, তুমি বড় পাগল মানুষ। ওটার লাগি বলছি তুমি আমার দোকানো আইও না। যাও অন থাকি বারইয়া, যাও মিয়া, যাও। অতদিনে দেখা অইলো, একটা চা খাওয়াইতো, খাওয়াইয়া দিলে অইলো এবার। হায় রে হায়, আর মনে হয় দেখা অইতো না। ই বেটা ইনো বইয়া কান্দে কেনে? ও বা, ইনো বইয়া কান্দো কিতার লাগি? কিতা সমস্যা? না বা, কান্দিয়ার মনর দুঃখে। কিতার দুঃখ বা? না বা, ওই যে টিকটক করইন না নি কিছু ভাইয়াইন আর বইনাইন, ইতা বড় স্বার্থপর রে বা ভাই, বুঝছো নি? স্বার্থপর আবার কিতা করলা বা তোমার লগে? একটা জিনিস রে বা, বাক্কা কয়দিন থাকি তারা কষ্ট দিছইন, ইগু মরিয়া আছে না বাঁচিয়া আছে, কেউ রে বা খবর লয় না। কিতা জিনিস বা? না বা ভাই, গুগল। ধুর মিয়া, ইনো গুগলর লগে আবার কিতা করলা মানষে? গুগলরে কয়দিন মানষে শান্তি দিছইন না। আমার এগু বউ দেও, আমার এগু বাচ্চা দেও, আমার এগু প্রেমিকা দেও, সবতা কইলা, কিন্তু গুগলে দিলো। আইজ তার খবর খান কেউ লয় না টিকটকো দেখি, কুনু মাতউ নাই। ধুর মিয়া, তুমি বউত বড় ফিসলা মিয়া। তোমার বেইন আর বিয়ানীবাজারর ডেইন এক সমান মিয়া। তোমার মাথাত ভালা কিচ্ছু আয় না মিয়া। যাও মিয়া। বুঝলাম না রে বা, আইয়া তে আর মাতাইলে কিতা লাগি আমারে? হায় রে হায়, গুগল তুই ভালা থাকিস। জিনিসটা কার লগে বুঝতাম? ও জায়েদ ভাই, ও জায়েদ ভাই, হুনি যাও ভাই। আমি রে ভাই একটা জিনিস বুঝাত আইছলাম। কিতা রে ভাই, ক চাই। আমি রে ভাই এখান বিয়া করতাম, এখন বিয়াত কিতা কিতা লাগে আমি তো বুঝিয়ার না। কিতা কয়, ইয়ার মুসিবত অইলো, তার বয়স অইছে নি বিয়ার। এক কাম কর, পিয়াইজ নিস 4 কেজি, আদা নিস 3 কেজি, রসুন নিস 2 কেজি, আর মরিচ নিস গিয়া 300 গ্রাম। অগুন নিলে গি তোর বিয়া অইযিবো, বুঝছত নি? ই কিতা কও মিয়া, পিয়াজ মরিচ আবার লাগতো কিতার লাগি? বুঝলাম না রে বা। পিয়াজ মরিচ অউ কারণে লাগবো, বুঝছত নি? যে তুই বিয়া করবে না নি, এত মনো কর 4-5 মাস বাদে বউরে যে দিবে নাইওর 7-8 দিনর লাগি, এ তুই উপাস রইবে, রান্দা বাড়াটা হিকতে অইবো আগে, আনালে তুই উপাস থাকবে। তুমি মিয়া বড় বেজালি মানুষ, তোমার গেছে একটা জিনিস বুঝাত আইলাম, মানষরে ভালা বুদ্ধি দিও, অন থাকি হরিয়া যাও মিয়া, খালি পাগলামি বুদ্ধি। আইজকাল ভালা বুদ্ধি দিতো না তুমরারে।